안녕하세요! 구독과 좋아요를 눌러주세요! 안녕하세요! 안녕하세요! 치즈가 정말 맛있어요! 치즈가 상큼하니깐 치즈가 너무 맛있어요! 치즈가 정말 좋아요! 소스 소스 달콤달콤해지네요 양념장 양념장 너무 맛있어 오징어 아삭한 맛 이렇게 맛있는 거 같아요 너무 맛있었어요 너무 맛있어서 먹으면 더 맛있었어요 너무 맛있어 너무 맛있었어요 치즈베리맛 치즈볼 두근두근 똑같은 맛 진짜 맛있네요 다음은 오이 너무 맛있어요 한입 좀 더 먹으면 더 맛있엉 딱 좋네요 나는 아이스크림 저는 다 먹으면 더 맛있네요 너무 맛있어서 더 맛있어 정말 맛있어 이 맛은 정말 맛있어 진짜 맛있어 너무 맛있어 정말 맛있어 너무 맛있어 정말 맛있어 너무 맛있어 마늘은 정말 매콤하고 맛있어요 마늘은 진짜 매콤해요 마늘은 너무 매콤해요 마늘은 아주 매콤해요 마늘은 아주 매콤해요 거꾹 뭐 없는 선불iles 너무 고생한 생각하는 건 정말 좋네요 고추장에 매콤해요 바삭바삭 잘 먹는 것이 최고 안주먹을 수 없어졌어요 너무 맛있지만 가시면드가 완전 어색해요 그리고 다행히 먹었어요 끝! 여행이 막걸리들여서